บ้าบ้าบ้าเอ้ยเนี่ยงานกรมประกันการทุกเนี่ยแต่ปัญญาเธอโยติลุยอ่ะอัดเตยโยบ้าอย่าอัดจองโยติลุยบ้าดำไปไว้จบมองสายแล้วนะได้ในนักขโมยมาให้มาทะเลไอ้จมกันบ้าแต่ปัญญาโยไสกมาเว้ยเต้ไอ้กรมไอ้กมาแล้วก็ชีวิตศักดิ์สิทธิ์มวยจั่วมวยคนนี้บ้านั่งเอาจังนับมิงโอ้ยบอกคุณนับตมโกดอกจะเจ๊ลิงยมเพียบมวยป้าไม่ขโมยบ่บ่ตามจะโดนตาគាត់ប្រាប់មកថាថ្មថ្មផុសហ្នឹងបើនៅភូមិណាតិចភូមិហ្នឹងហ្នឹងឡើយហ្នឹងអីគេល្បីថ្មថ្មអ្នកស័ក្តិសិទ្ធិហ្នឹងយូរហើយតាបាទឥឡូវបានជួបមែនលោកអូកំពុងតែរកអូលើប្រទេសយ៉ាងងាអីថ្ងៃក្រោយមានអាថ្មស្រៀងក្បត់ធំយ៉ាងហ្នឹងទៅទេអូយកំមាត់ស៊ីបើប្រហុកមើលចឹងហើយចឹងឃើញចង់តែផ្ទះវាជួបតែមួយចាំតែនៅព្រៅហ្នឹងណាយល់អូយមើលស្អីនេះតដេមាត់នឹងបាទកុំអោយនិយាយច្រើនកុំអីនំខ្លាចខ្លាចគេកាន់គេឈប់នៅមួយអត់ទេអត់ទេយើងអត់ធុបបងធុបរងថ្ងៃទៅអត់អីទេមិនខ្លាចបាបណាស់លោកបាទឲ្យមនុស្សកាប់សម្លាប់គេអីបង្កបញ្ហាឲ្យគេឈឺចាប់ប្រសាយើងទេកុំថ្មឲ្យកាលណាបានមកនៅលើដកដៃកូនចៅហើយសុំផ្ដោក្ដីសុខមានបានដល់កូនចៅណាដុំថ្មមិនដែរដល់ស័ក្តិសិទ្ធផុសមកផោកចឹងណាខ្ញុំជំរាបលាមិញណាមិញចាទៅចាប់មួយទៅចាប់មួយនៅនៅមួយអ្នកមានប៉ុនណាចាចាទៅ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 ចាប់ពុកមួយមួយទៅចាប់ចាំបាច់លេងទុកខ្ញុំអូយសុំកាត់ម្ដងទៀតសុំកាត់ម្ដងទៀតមកមកអាឆ្លាក់អញចាំអញថៃថៃថៃអើហែកដូចឯងនិយាយចឹងអញទៅដល់ភ្លាមឯងដឹងអត់អញអញអូបើឯងអត់និយាយអត់ជឿឯណាអញក៏អាចទៅពិសោធន៍ខ្លួនឯងហ្មងឯងយកអីទៅពិសោធន៍ខ្មោស្លៀងកបិតអើស្លៀងកបិតនៅគៀនពៀណាអើហើយមកទៅអូយគ្រាន់តែអញយកទៀតគាត់មកផ្លែគាត់សួរហ្មងថាក្មួយស្អីគេខ្ញុំថាថ្មផុសគ្រាន់តែគាត់លឺចឹងអើអូយធូកប៉ុបប៉ុនណែមកអុចមកអូយផ្សែងដល់ឆ្លោះអញណាហើយទៅជឿហ្មងណាហើយជឿធ្វើបាបគាត់ណាណិតគាត់ហីហេអញមិនមែនធ្វើបាបទេអញចង់ជួយញីនឹងមើលអូបារមីថ្មផុសហើយថ្មផុសដល់ស័ក្តិសិទ្ធិឥឡូវនេះកូនចៅសុំនិមន្តយាងថ្មផុសណាថ្មអត់ដែរចូលទៅក្នុងផ្ទះរបស់នាងខ្ញុំហើយសុំឲ្យថ្មតជតជុំនេះផ្ដល់ក្តីសុខដល់កូនខ្ញុំដល់ចៅខ្ញុំឲ្យកូនចៅខ្ញុំប្រឡងជាប់ឲ្យកូនខ្ញុំរកស៊ីមានបានឲ្យខ្ញុំជួបអស់ជំនឿធោកសាធោកសាធោកម៉ែនេះថ្មម្ដុំទៀតណាម៉ាណាអានេះមិនមែនថ្មផុសថ្មដែរទេវាមកភ្នាក់ពីលើមេឃខ្ញុំតាមងអូខ្ញុំទៅផ្ទះម៉ែចឹងណាកបោចណាជួយកាន់ធូបកាន់កម៉ាយទៅយើងខំនិមន្តអ្នកថ្មស័ក្តិសិទ្ធិទៅតែយកកម៉ាយកធូបទៅអីកូននេះវៃហើយម៉ែលើករួចដែរនិមន្តចូលតាមកូនតាមចៅតាមអូនដើររួចទៅអូយម៉ែមិនអោយថ្មនឹងជួយលើម៉ែទៅអាចប្រើខ្ញុំទៅអីអូយមិនគុញម៉ែខ្ញុំបានថ្មស័ក្តិសិទ្ធិហ្នឹងបានអញលើបានប៉ុណ្ណឹងកាពីតោមកអត់ប្រប៉ែចឹងឡើយម៉ែនាំថ្មត់ស្លឹកក្បាលខ្ញុំពូអាយ៉ាបីស្នេហ៍ទៅលើមកអូយចៅណាហើយម៉ែម៉ែខ្ញុំអ្នកលើកសោះថាថ្មអ្នកលើកហើយមកអោយថ្មនឹងជួយឲ្យគ្រោកដើរហោះទៅខ្លួនឯងហ្មងទៅញ៉ាអញអញស្អប់ណាអាអ្នកដែលជឿអញ្ចឹងចឹងវាខុសរឿងឥឡូវអញ្ចឹងសួរចេះងល់ប៉ាបងឈរទៅណាឈរនាំឈរកន្លែងសម្អុចចង់និយាយចេះអានឹងគាត់ណារឿងថ្មសំលៀងកបិតគាត់ជឿប៉ុណ្ណឹងហើយចុះពូម៉ែឯងមានអីផ្សេងផ្សេងហ្នឹងមិនធ្វើបាបគាត់ទេហេអានេះគេមិនមែនហៅថាធ្វើបាបទេម៉េចប្រកែជឿពេកអញ្ចឹងយើងជំរុញអានឹងបណ្ដោយទៅឲ្យអស់លុយអស់កាក់បណ្ដោយទៅហើយម៉ងធ្វើបាបគាត់អីខ្លះទៀតឥឡូវនេះហេហើយចាំទៅមើលទៀតទៅអញ្ចឹងអើអូតាំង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 អូតាំងកងចាប្អូនកងប្អូនកងប្អូនកងកងសិនកងសិនខ្ញុំដាក់ទឹកឲ្យតិចតិចណាប្អូនណាអូកពពីកពពីអើយហើយម៉ែមើលថ្មចេះរំកិលថ្មចេះរំកិលអូយថ្មសាក់ទៅតើថ្មសាក់ទៅណារំកិលណាខ្ញុំបាក់ក្រោយហ្នឹងអីសុខភាពនាងឯងទៅបោះថ្មក្នុងខៅអីបោះទៅក្រោយមិញហ្នឹងស្អីដៃនាងឯងទៅកាន់ថ្មបានដូចម៉ែហ៎ម៉ែនេះបានកាន់បានហ៎
เจ็ดจมจะแต่งเด็กได้พระห้ามวดอย่างไรยะอุ้ยทมอสามเซ็ตทมอสามเซ็ตลูกสามเซ็ตนะโอ้ปีโยดมทมอหมายไหมไหนไหมโอ้ยโอ้ยสมกับมาตุทมอสามเซ็ตแต่เจ็ดแต่จมโดยแต่อมรักจังมันได้มากันมันทนได้ทมอเหมือนมันทนเต้สำหรับไม้กึ่งจังอัดทุนนะมันไอ้แต่อ๋อคือสกปรกไปแต่เจ็บแต่จมแหนบมือไม้นะมีกำลังตื้อแหนบไม้ไม้โอ้ยมันทมอทมองเกลมาทุนไอ้เฉยไม้เผลอยมันด่าโจ้ได้อือไอ้เจ้าเปอร์ไอ้ทมองเกลฮะเสียงหน้าตัวตะเพียดได้หนึ่งไอ้นั่นแต่ลึกทมอต้องปานเลยฮะอือหมดได้ทมอสะสดทมอสะสดไม่สกปรกเจ็บแต่จมไม่สกปรกสำรับนะทมอสำรับนะสะสดเต้ยมาอยู่หายไปตั้งแต่ชั่วโมงไอ้เต้ก็ปีจู่ตั้งชั่วโมงไม่ติดมือไม่อ่ะตั้งชั่วโมงทมอสำเร็จกับเบียงทมอสำเร็จกับเบียงอะไม่เออบ้านเหมยนั่งรออ่ะเออหนึ่งเพียซาไอ้ปลายสังสกัดทมอสำเร็จกับเบียงทมอสำเร็จสมจ้าเบียงทมอเจ็บจะจมทมอสำเร็จกับเบียงโมสำลักกับเบี้ยงโมสำลักกับเบี้ยงโมสำลักกับเบี้ยงโมสำเลี้ยงกับปัดฮิมีกระป๋องปีมีก้นเฉยไอ้ป้ามันเชื่อก้นแบบมาดไว้เผื่อมาเฮาอย่างนี้จะได้ไหมอ่ะปะกายเชื่อข้อเรื่องมากยังไงนะส้มไม่แต่ลุยติงก้อนมีนี่ดาวใจเกสมเกว่าแต่ลุยปุ๊บทมอสิเลี้ยงกับบัดซอดอกมาปีเมินติงแผลดจิ๋วแผลดอย่างนี้นะสะสมจิ๋วอย่าหมองอ้าวอย่าไปจูมาเอาป้องอย่าไปมันใหญ่สมติงซอยใหญ่เผอเปียจิ๋วหมองจิ๋วนึกซะเนี่ยគេថាกันครูกันนี่ว่าគេเผอเปียจิ๋วอ้าวจังด้วยไอ้ใหญ่จังมาไอ้มันว่าไอ้มันชื่อไอ้เด้ดอกแต่อันเติบขึ้นตัวจังหมองว่าอันชื่อหมองเอ๊ะจ๋ามีมันนี่จังแน่นะจำมือก่อนต่อติดอันนั้นจำเพียงที่1อันนั้นปีเมินสิเลี้ยงกับบัดอ้าวมีตอต่อติดตัวอังนั่งไงจำอังเห็บจอมไอ้ไอ้อันจะเปียกเปียกซะตัวเห็บจอมไอ้อังต่อรอป้าเนยโอ้ยเนยใช่ใช่พี่บอยพี่บอยไม่ไม่แต่ติงทมอเสียงกับบัดจะมาเตี้ยได้ติงทมอเลี้ยงบัดไม่เอาเยอะไอ้ไม่ดังอ่ะมูดด้วยท่าลูกไอ้ไม้ทาทมอพ่อทมอเสียงกับบัดไอ้แต่ว่าทาทมอเสียงกับบัดไอ้ทาให้กว่าอัดเชื่อเต้เบอร์ทมอเป็นมูหรือก็เบอร์เต้เวียดแต่น้องก็ไปไอ้ทาให้แล้วมาใจกับบัดสดหมองนะให้แล้วมาใจจะโตมาทวายกลมบนสวัสดิ์โตที่พ่อจะโอ้ยไม่ไม่ไอ้ช่างเขาได้ไอ้บัดมันทมอเสียงกับบัดอ้าวทมอพ่อทมอได้จะแกะแต่จมใจสกปรกต่อจ้าไม่ไม่ใช่เรื่องกับบัตแมนไม่ใช่เรื่องกับบัตใจมันเคยไงทมอเผาทมอสะสัตว์ไหมไม่เอามาทมอเผามันเนี่ยทมอเสียงกับบัตหลังใช่ไหมใจมันเคยเสียงหลังนั่นนี่เนี่ยอะไรชื่อละสะสัตว์ฮะเนี่ยฮือมันชื่อกบมากก็แผลไปเฮาทมอนั่งนะทมอได้ทมอเผาไอ้เจ้าเนี่ยตายเนี่ยมันได้โกนชื่อนักสะสัตว์แมนเชื่อสะสัตว์อ่ะเป้กับบัตวิอัดอัดมดนะคือยอมมาเสียงชวัดชวัดชวัดอันนั้นมดยังเชื่อมองสะสัตว์ตัวสวงให้มีเตาได้ไอ้ตัวสวงอ่ะเปิดทมอเสียงกับบัตก็เบียดมดให้ใจนี่ทมอพองทมอได้ตะโกนไอ้เจ้าไปมดกลมเย็บไอ้พระห้ามยัดยัดกลมเย็บเอ๊ะตำหนักการนั่งเนี่ยอัดชื่อไอ้ที่ไม่ไม่เอาให้ยัดมาเว้ยไม่เอาลูกทมอได้ไม่ไม่ไม่ทมอทมอได้เมาได้ไหมมันไอ้ดักตะคงเปียงเหมือนดักโจเหมือนโจมันไอ้ข้าวยันได้แล้วมันดักโจแล้วพลุ่งโจเนี่ยปลอมหมดอัดเมนหงสุยให้การหล่มทมอเยอะแต่ดักพลุ่งมันมีทมอเมียมันเล็กมันอย่างนั้นให้เบอร์ไม้เนี่ยยัดยัดให้ได้ทมอสั่งจะไปทมออนแอร์ตะคงเนี่ยเดี๋ยวมีเดี๋ยวคนนักเกียรติอะไรตะคงทมอเนี่ยเนี่ยเออเรือใส่ในล้างน้ำแล้วโอ้ยมีปัญหาไอ้ปานตลอดไม่เลี้ยงอ่ะไม่ไม่ก็เอาคลักแม่ไม่อาการเชื่อนะก็เหมือนห้ามควดเต้เนี่ยมันได้เนี่ยมันได้จ้าชีวิตก้อนแต่มาเองเคยสับทมอสิเลี้ยงกับบัตรเกสเลี้ยงหลังโค้งอ่ะเนี่ยหลังกับห้องโจขอมาให้ไว้เนี่ยแต่ทมอได้ทมอปกายสะสมเตี้ยเกย์แต่ปลาเสลี้ยงกับห้องปนักห้องตั้งอันตั้งแต่ทมอได้แต่ก็โดนได้มาดามุกเตี้ยแล้วอ่ะมาดามุกเตี้ยแล้วอ่ะไม่ไม่ห้องไงเนี่ยมันกัดไอ้หมอกัดแต่เลี้ยงทมอนั่งหลังห้องตักตักให้ทมอไม่ใช่นะนะ
ังไงมาคิดไอ้ติ๊ดนี่สะจิตปานังไงเลยจังสู้เรื่องไอ้ม่องมันบ่ปลอบอันนี่มันอันนี้สิได้ตื้อปกติเตนะฮะปกติเตนะประมาณไงนึงโอ้ยแม่สู้สะปกติเอ้บ่มันยกตาหอกางนี่ถือเนี่ยมันได้ตาหอกางนี่ถือจ้าจมไอ้คิดมื้อแกมีการงานครบគ្នានេះមកភូមិស្រុកឯកូនក្មេងទៅអាយុ8 10ក៏គេមានការងារធ្វើដែរឥឡូវអញសួរថាត្រូវការងារធ្វើមួយថ្ងៃបាននៅការងារខាងអីអូបានហើយមកឯងឲ្យឈប់មិនបាច់ធ្វើទេកូនបានហើយមកឯងមកឲ្យទៅឥឡូវខ្ញុំធ្វើមិនខ្លាចដល់រហូតទៀតនេះដល់រហូតថ្មីទៀតនេះឥឡូវរហូតថ្មីទេចាំសួរអាថ្មីនឹងបានស្អីខាងអីចាំគេទេមកសិនគេទេមិនទេថាត់ទៅលើនេះដុំថ្មនេះឥឡូវនេះប៉ះដុំថ្មនឹងតិចកាន់ដុំថ្មនឹងមើលជាអីជាឃើញអីអើតិចអត់ជាតែឡងអញថាមែនថ្មដែរគឺតិចអញ្ចឹងអើយម៉ែបើថ្មត្រូវទឹកមិនតិចអើឥឡូវសាក់ឥឡូវសាក់នេះអីនោះនោះនោះទៅប៉ះដុំថ្មអស់នោះមើលទៅប៉ះតិចមើលថ្មនោះ5ថ្ងៃហ្នឹងអូយតែនិយាយ5ថ្ងៃមកបីថាថ្មអត់សាក់សិតគឺនៅតែតិចដូចគ្នាតែបើមិនសាក់សិតទេគឺក្តៅនៅតិចក៏នៅតែក្តៅដែរម៉ែរងៃអត់អត់មានគិតសុខភាពសោះហ្មងអាម៉ែរងៃស្គមណានេះបែកទឹកអត់មានប្រសាឲ្យសោះហ្មងអញដឹងតើអញបានហុកក៏ដោយសារណែនេះបានរមៃធុកណាអូយនេះអ្នកតាម្ចាស់ទឹកដៃដៃជំនាញផ្ទះណាណែអូយលោកអើយលោកតាលោកយាយប្រេងភ្នំក្រំថ្មហ្នឹងចេះចែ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 ហ្នឹងម៉ែមិញតែគេប្រើខ្ញុំទៅយកសុំកគេហ្នឹងអាម៉ែណែប្រើទៅសុំព្រោះតែដោយសារនេះថ្មស័ក្តិសិទ្ធិហ្នឹងបើបានកមកម៉ែកម្មស៊ីមិនចែកណែអាយណែគិតមើលទៅអូយអ្នកម្ដាយចាតែបន្តែប្រើឯងទៅយកអង្គរហូតអូអត់ចុះអញម៉ែឯងប្រើមិនបានគាត់តែដើរទៅសុំគេនេះគាត់ដូចសាបានម៉េចម៉ែអត់ធុកនេះម៉ែឈ្មោះណែដឹងឥឡូវកូនទាំងពីរអ្នកសាពះម៉ែឯងវោម៉ែឯងកូនមិនមែនថាមកឲ្យម៉ែឯងជឿទេតែវាមានថ្ងៃសិលមានថ្ងៃអីត្រូវជឿណែម្ដាយឥឡូវពួកកូនទាំងពីរអ្នកហ្នឹងសុំការងារធ្វើបានអត់ទៅធ្វើការឥឡូវនេះម៉ែចង់សួរតិចមើលហើយតាក់តងការងារការងារខាងអីខ្ញុំចង់ធ្វើការខាងទីផ្សារស្អីហើយមកប្រហែលនាងឯងគាត់តែចូលទីផ្សារគេប៉ណ្ណឹងនាងឯងទៅសុំគេដែរម៉ែមិនផ្សារគេទីផ្សារខាងទីផ្សារការងារគេតាទីផ្សារទីផ្សារអឺអឺម៉ែយល់ហើយមិនដល់ចូលផ្សារសុំគេទេណាម៉ែទីផ្សារហ្នឹងស្អីខ្លះដែរប្រយ័ត្នណាអារឿងទីផ្សារគេប្រវិញនេះនោះរបស់គេប្រយ័ត្នណាប្រយ័ត្នមានបាបតែធ្វើតែកូនបើកន្លែងហ្នឹងល្អចាំម៉ែអុជធូបគូសូមបំលោកតាលោកយាយចាស់ទឹកចាស់អីឲ្យជួយកូនទៅមកម៉ែណែរួចឥឡូវម៉ែចង់ធ្វើតែចេះនយោគេឥឡូវហ្នឹងនៅឯណាដល់ណាដែរនយោគេនៅម្ពិញហ៎អើបើនៅត្រឹមពេញទេចិត្តហ្នឹងឯណាប្រាប់ឲ្យគេមកប៉ះថ្មនេះមកកាន់ថ្មលឹងហោណែម៉ែគាត់ណាចេះថាតែបីដងរុញយមកមកខាងចេះមកឯងអូយម៉ែឲ្យចូលគេនឹងចាំតែពេលម៉ែហៅបើគេមកហ្មងគេនឹងឈរចាំម៉ែហៅមកហ្មងគេធ្វើការងារអីសោះហ្មងដែរបីលើមើលអើមើលម៉ែសួរតិចមើលហើយនាយកឯងនាយកម៉ានហើយនាយកគាត់អាយុ40ជាងហើយ40ក្រាំង40ក្រាស់ហ៎ចាអូមែនម៉ែមើលទៅឃើញតែ40ក្រាស់មែនអូយមើលចុះមើលសក់យ៉ាងរួចគេដៃអូស្អាតណាស់នេះដែរណែណែកូនឯងមើលមើលនេះគេដៃណាម៉ែគាត់ហ្នឹងម៉ែម៉ែមើលសួរមួរម៉ែម៉ែអីសោះរួចមើលពីខាងណាមើលបើនិយាយខ្ញុំអត់មានសក់ប៉ុណ្ណឹងម៉ែម៉ែមើលឃើញគេហើយភ្នែកវាភ្នែកក្មេងជាងឯងសោះហ្នឹងបងថ្មសក់នេះឲ្យម៉ែមើលឃើញគេអេបើម៉ែមើលទៅឃើញថាគាត់ស្អាតសក់រុញគេដីទៀតអេបានទេប៉ារឿងសិនមើលម៉ែនេះឥឡូវខ្ញុំចង់និយាយរឿងបងណែនេះអើយស្អីទៀតអីបងខំកូនជីវិតហ្នឹងណាគាត់ស្អីបងណែគាត់ចង់ចូលស្អីតដឹងហើយម៉ែគិតមិនដែរហេខំគេមានណាម៉ែអញ្ចឹងហ៎កូនជីវិតហ្នឹងឯងអញគិតមើលសិនໄວហើយមើលចេះគាត់ក៏ល្អដែរម៉ែតាសាជាជាមកណែពីអាអត់ខៅទេកូនគេមានដីធ្វើស្រូវធ្វើស្រែហើយយើងគាត់ទៅសុំគេគាត់ប្រាប់សួរថ្មទៀតណាម៉ែវ៉ាអើអានេះអាចជួយទៅលើថ្មដែរបែរអានេះមិនអាចឯងគិតមិនម៉ែគិតថាមិនចង់មិនឲ្យទេព្រោះគេមានប៉ុណ្ណឹងមិននៅមើងងាយយើងណាមើងងាយម៉ែខ្លាំងណាស់កូនទ្រាំបានកូនឯងជាប្រពន្ធគេគេស្គាល់ចិត្តស្គាល់ប្រមាត់ស្គាល់ថ្លើមអូយដល់តែមើងងាយម៉ែបណ្ណាទៀតទេលោកអើយឯងមិនឲ្យទេចឹងអត់ទុកឲ្យបងណែនៅក្មុំចាស់អើយចឹងនៅក្មុំចាស់ក៏មានតោះឯងម៉ែនឹងហ្មងអើទៀតអើយកុំបាក់ខ្ញុំថ្មដុំធុកអស់ហ្នឹងទៅនេះឯកូនមិនចេះជឿសោះអញ្ចឹងណែយើងគិតមិនឡើយណែឥឡូវស្ងាត់មាត់ណាកុំកាត់ម៉ែអស់កុំរំខានម៉ែម៉ែប្រមើមើលតិចសិនអើយ
มันกลายเป็นห้องเอาในห้องแล้วงึดไอ้ช่างเมียนห้องซอยเต้ไอ้ปะมาไอ้ปัดพลายมันงัดช่างไอ้ต้องยัยทากาปะมาคือไอ้ปัดพลายปะมาจังอ่ะมีนักปะพลายปะมาจังเต้โอ้ยปัดพลายสักงงตั้งปีตั้งไปสักหมองหมกเมียนห้องซอยหรอไอ้โหแต่อ่อยอ่ะคอมมาเงียบมาดิไอ้มือได้ติ๊กมือโอ้ยมันเลยตะงวดมาหมองงัวโหอันตํารอดอันจังแต่อันมือเธอจะเรียกตะงวดได้บางอันมือเต้บ่คืนมาเตื้อไหมไหนละอ้อไม่เตื้อไหมบ้าแต่สมลุยก็ต้องสมกองก็ต้องสมอกกองมาแต่ถึงเปล่าไหนมันร้อยเพี้ยร้อยปั๊บไหนไอ้ดองเตยปีตาไหนไอ้น้ำดองเตยไหนทองซุยไหนแม่อันยายใส่ติดตัวขังอันก็ต้องปัดไปเบ่งไอ้ยะไอ้มามาไอ้ในเผาตะกะปีเตี้ยถ่ายไอ้ไม้เอาไอ้มาประกายใส่ถ่ายไอ้ไม้ประกายใส่มาติดตามร้องว่าอันเอาทุกอันตามเขยตาดังหยิบเปิ้ลไอ้เออตาหยิบเปิ้ลตาหยิบบัดยังเตอร์นี่ตาหยิบเปิ้ลร้องย้อยตาหยิบบัดตาหยิบเปิ้ลร้องเตอร์หยิบเปิ้ลเลยหินเตอร์ไงไม่ไม่เอาทุกบุญส่งตามเขยเขาเลยตาไหนเออตาควันนี่หายจับควันต้นหายใส่ทุกไปช่วยเอาควันจับต้นนะเขานะเดี๋ยวหอมมือออกมากองปีเมาให้อุ่นก็มาหยุดมาเกนะมาเยอะเหมือนคงไม่นี่จ้าจ้าไอ้เนี่ยเออมาดูเกสันเนี่ยให้เธอใช้เธอส่งเกนะให้เกจ้าจ้าเกเมียนก็ทุ่งจะงกขบขณีอาเยอะเนี่ยได้เจอหลังเป็นกำลังเนี่ยเมียนตะเคกาไอ้ไม้จะมาเกดิเอ้เกาหน่าเกาในมาดูเด็กใจโยลขณีอ่ะนักเพี้ยสลายนี่เกเนี่ยสกปรกพวกงวยขณีมัดรอมากาเหรอบ้าไม่สำคัญเลยเนี่ยโอ้ยทมอตาจูมาตากดหมอพอกทมอตาจูมามาดองเตอร์ไหนเตอร์นั่งบึกขณีไปเตอร์เอาเตะหิบเตอร์นั่งส้มไอ้จำเนียงแจ้มจ้าตักจ้าไปไอ้หิปือนั่งอ่ะต้นจัดแต่รอปลามกระป้องไอ้ดับกระป้องแต่รอปลามเมินไอ้ดับเมินนะไอ้ปลาดูได้พัฒนาเด็กชมพัฒนานะเอาลูกจ้าตักจ้าได้หนึ่งเฮงกระเท่านี้ส้มจุยส้มพองจุยคะแนนไม่ไม่ส้มไม้เมื่อเนี่ยขู่ไม้นั่งเอาขยมตีแต่หัวแต่หิปือนั่งหัวเก็บเป็นประกันเนี่ยไม่ขู่ไม้อัดตอมตีใส่กบานได้เอาจากเกยเอาปะฮกมาจับปลาบอลมาจับกุญแจมาก้นอัดปากกางเตะโยมเอาตังอ้อนึ่งงัวป่ะคะแนนเนี่ยวันเมาปิงกายนั่งสักลึกได้ช่วยเป๊ะอันช่างมันแต่จะเนืองภูมิตาให้แต่นามอ่ะนะมองกุยชุดตบเนินหนังไม่ก็เผลอยมไอมาส่งกอมิงแผ่นกระป้องใส่เก๊ส่งกอเตี้ยได้ไงนาก็เมาส่งกอได้เอาเจ๋อซีได้ไอ้ฮะไม่เดี๋ยงไอ้เนี่ยเอาเจ๋อซีได้ให้คุณเดี๋ยงไอ้ทมปนาปนในเอาให้ดาวซีขนาดตัวแม่ไม่เผลอคืนประเดี๋ยวนั่งจำอันเจ้นะนี่บัดตามตำนังอันดังอันลือท่าประมาณไงนึกอัดเธอกลางนี่ไอ้เจ้ก็ตั้งกุ้ยจะแปะทมอ้อยทุบทมอนังบวงสวงทมอนังให้เป็นบ้านประหยัดไอ้ฮะโอ้มึงอันเตรียมเหืองนังได้เหรออันเหม็นเฉียบเป้อันจุกจวมอันเศร้าอันดังปีขมิ้งใหญ่แบบอันอ๋อให้เหืองไม่ยังจะแปะทมอนังอ้าวยังกับบัดนังเหม็นนั่งไงอ่ะแล้วบ้านประหยัดไอ้อ้อนฮะเต้าจะแปะทมอเนี่ยบ้านอะไม่ใส่โอ้ยมึงเอ้ยยมดังตายมดังถ้ามึงเองหาง่ายประวัติน่ะแต่เธอไม่บ่มายมก็เผลอไอ้เมายมเมาตามกอดตามึงเจ๊ตะเมาเมาอัดเจ๊ประได้ประดังมาได้เจ๊ตื้อวัดตื้อวาตื้อจักตรงปนังให้ตาบ้านทำไมได้บ้านหวังไงได้บ้านก่อสิอ๊อดฮะบ้านไหนเลิกเคยตะเมาหออันบ้านไหนเลิกเคยตะเมาหออันไม่ไม่ไม่เผลอเนี่ยอันซ้อใส่เสียแต่ใจพวกอย่างเองไม่เอ็นอย่างเองเนี่ยเธอกลางยี่ไอ้ก็แต่เมาส้มเมาใจเนี่ยยมยัยได้แต่กดท่าผมอาตอนผมอาตอนจำมือบารมีกดแต่ละเอาอีจังกดทำตอนดอปเปอร์เลี้ยจังอ่ะมึงให้เด็กสองนั่งอัดดังไอ้ถ้าอันหัวไงเนี่ยเคยไงเมียนโผล่ชั่วโมงหนาช่วยอันเล่าท่านเอาเล่าแต่อันเจ้าแต่อันแต่อ้อเมียนหนามาช่ว
ไงอัดล้างเอ้ยจ้ะอัดล้างไงเอ๊ะไปไอ้ฉลับให้กันนึกเป็นล้างตาโอ้จ้ะมึงไอ้วิริยะนี่รีล้างเท้าได้จ้ะให้จ้ะบ่บ่อัดเมียนนาล้างมันล้างโจล้างโจขลุ่นไอ้จังจังมันนาช่วยล้างเอ้ยอ่ะแล้วแล้วไม่ไม่ชอบยมยมส้มว่าใบอันเหม็นโดยแม่ยังเองตึงปังใส่ตรงทมอนักบาลหรือไม่ใส่มาช่วยบานใส่ฮะยมส้มเตะตัวสามตีน้ำไม่ยมส้มเตะตัวสามตีไม้เธอไอเจได้ไหมตุ้งตะโซยตะทมอจะแจกติดยังไหมไม้เหนื่อยคอเมาอ่ะไอเก้มึงเหนื่อยคอเมาอ้าวจะมึงเลือกตั้งอ้าวหล่อกระปี้หล่อมึงไหนนึงไอ้มือไม้เหมือนมีนไม้ไม้มีนอัดทุกข์ก่อนไอ้เนี่ยเธอคลั่งดอลเนี่ยบื้อเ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 บื้อหมองอ่ะอีเปิ้ลนั่งนึงไอ้มือไม้เหมือนไม้มีนอัดทุกข์ก่อนอัดบวงหลงจริงเหมือนถึงทุกข์เตี้ยได้เหรอไม่ไม่สู้ทำไม้อัดทุกข์นั่งเอ้ยไม้อัดอะไรให้ฮะอัดจ้ะโอ้อัดชายจังอัดสะสุดได้กับไรไม้จังอันปัดเธอแล้วเนี่ยมอง